ပရိသတ်များအားလုံးပဲမင်္ဂလာပါခင်ဗျာကျွန်တော်တော့ဆရာနေပါဒီတစ်ခေါက်မှာတော့စာရေးဆရာတကုံရွှေများရေးသားခဲ့တဲ့မူယာပင်လူတက်မှုဆိုတဲ့ဝိတုဇာလန်တပုတ်ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ကဲအစီအစဉ်စလိုက်ရအောင်မင်္ဂလာပါခင်ဗျာအစီအစဉ်လေးမစတင်ခင်မှာကျွန်တော်ရဲ့ YouTube Channel လေးကို Subscribe နှိပ်ခဲ့ကြဖို့ဖိတ်ခေါ်လိုက်ပါရစေ။တနေ့သောညနေဆောင်၌ကျွန်တော်သည်အလုံးမပြန်လာလေရာဦးထင်ကျော်လည်းလက်ထဲမှာကျင်းနဲ့စာရွက်တစ်ရွက်ကိုကင်ပြီးတော့ပက်လက်ကလထိုင်တစ်လုံးပေါ်မှာစေတံကိုအပတရတောက်နေတာကိုမြင်တွေ့ရပါတယ်။သူကကျွန်တော်ကိုတခဏမျှလှမ်းကြည့်ပြီးတဲ့နောက်ကိုတင်မောင်ကြီးအဝတ်စားလဲပြီးရင်တော့အိမ်ရှိကိုခဏလာခဲ့ပါအောင်ဗျာလို့ဆိုတာကြောင့်ကျွန်တော်လည်းဟုတ်ကဲ့လာခဲ့ပါမယ်လို့ပြန်လည်ပြောဆိုလိုက်ပါတယ်ဒီနောက်တော့အဝတ်စားလဲပြီးလို့အင်ရှီခန်းကိုကျွန်တော်ပြန်ထွက်လာတဲ့အခါဦးတင်ကျော်ကကျွန်တော်ကိုလှမ်းကြည့်ပြီးတော့အတန်ငယ်ပြောလိုက်ပါတယ်ပြီးရင်နောက်မှာတော့ခမားဒီကနေ့ဘယ်ဝိထုတိုက်ကနေငွေရလာတယ်လဲလို့မေးတဲ့အခါကျွန်တော်ကထူးဆန်းအံ့ဩသွားပြီးတော့ဟာခမားဘယ်လိုသိတာလဲလို့ပြန်လည်မေးမြန်းလိုက်ပါတယ်ဒီအခါဦးထင်ကျော်ကသိရနီးကရှိပါရဗျာဒါရင်ဘယ်ကမလဲခမည်းအလုတ်ကအပြန်ရိုင်ရဲ့ရုပ်ရှင်ုံရှိမှရောင်းလေလေလုံနေပြီးတော့ပီပယ်ရက်စတောရန့်ထဲကိုဝင်နေနောက်ပြီးတော့မိတ်ဆွေတယောက်နဲ့တွေ့တယ်ဘယ်နဲ့လဲကြုတ်ပြောတာဟုတ်တယ်မဟုတ်လားလို့ပြန်လည်မေးမြန်းပါတယ်ဒီတော့ကျွန်တော်လဲခမည်းကတော့အင်္ဂဝိဇ္ဇာပညာရများတက်လီရော့သလားလို့ပြောလိုက်တဲ့အခါဦးထင်ကျော်ကဟာဘယ်ရလာအင်္ဂဝိဇ္ဇာတွေပါရီတက်ရမှာလဲဗျလူတယောက်ကိုမျက်စိနဲ့သေချာကြည့်မယ်ဆိုရင်ပြောနိုင်တာပေါ့ခမားရဲ့စကူအိတ်ကခိုးရောင်ရေပါစကူအိတ်ကလေးအဲ့ဒီပျော်ပွဲစားရုံမှာဆေးဘူးသုံးဘူးကိုတမူးရော့လို့ခမားဝယ်လာတယ်ဆိုတာကြုတ်တည်တယ်ခမားရဲ့ဆေးတံမှာလည်းဆေးပြက်နေတာက2ရက်3ရက်ရှိပြီဒီတော့လာခထုတ်တဲ့နေလည်းမဟုတ်တဲ့အတွက်ဝိထုတိုက်တစ်ခုခုကနေငွေရလာတဲ့အတွက်ဝယ်နိုင်မယ်ဆိုတာကိုကြုတ်တည်တယ်လို့ဆိုပါတယ်ဒါကြောင့်ကျွန်တော်ကဟုတ်ပါတယ်ဗျာဂျာနေကျော်တိုက်ကနေငွေ30ရလာတယ်။ဒါထက်ရုပ်ရှင်ုံရှိမှာကျုပ်တယောက်ထဲရောင်းလေလေလုံနေတယ်ဆိုတာကိုခမားဘလို့သိတယ်လဲလို့မေးမြန်းလိုက်တော့ဦးထင်ကျော်ကခမားရဲ့အပေါ်အင်ကြီးလက်ဝက်ဘက်အိတ်ထဲကအပေါ်ုံနဲ့နဲ့ထွက်နေတဲ့ရုပ်ရှင်လက်မှတ်ကရိုင်ရဲ့ရုပ်ရှင်ုံမှာဒီနေ့ပြတဲ့ကားမဟုတ်လားလို့ဆိုပါတယ်။ဒါကြောင့်ကျွန်တော်လဲဟုတ်ပါတယ်ဗျာမှတ်ပါတယ်။မိတ်ဆွေတယောက်နဲ့တွေ့ခဲ့တယ်ဆိုတာကိုကခမားဘလို့သိတယ်လဲလို့မေးတဲ့အခါဦးထင်ကျော်ကဒါကတော့အင်မတန်လွယ်ပါတယ်ဗျခမားဟာစေးတန်သာတောက်ပြီးမဲ့စီးကရက်ကိုတော့ဘယ်တော့အခါမှတောက်လေတောက်တာမရှိဘူးအင်မတန်ခင်တဲ့မိတ်ဆွေတငယ်ချင်းများနဲ့တွေ့တဲ့အခါမှသာသူတို့တိုက်ရင်တောက်ချင်တောက်တယ်ဒါကြောင့်မဲခမားရဲ့မိတ်ဆွေတယောက်နဲ့ကြုတ်တွေ့ခဲ့တယ်လို့ပြောတာလို့ဆိုပါတယ်ဒီတော့ကျွန်တော်လဲဟုတ်ပါတယ်ဗျာရက်စတောရန့်ထဲမှာရာဇွေးအုပ်ကိုမောင်မောင်နဲ့တွေ့လို့သူကစီးကရက်တဲလိုက်တယ်လို့ဆိုတဲ့အခါဦးထင်ကျော်ကဂိုင်းဂိုင်းဒီအရီအသာထောင်းဟောရီဂျင်းနဲ့စာကိုဖတ်ကြည့်စမ်းမအောင်ကိုတင်မောင်ရဲ့ရော့ဟောရီမှာဆိုပြီးတော့ကျွန်တော်စီကိုပေးပါတယ်ဒီခါကျွန်တော်လဲဥထင်ကျော်စီကနေဂျင်းနဲ့စာရွက်ကိုယူကြည့်လိုက်တော့မောင်ဂျင်ကိုလူတတ်မှုနဲ့ဖန်တာတွေအရေးကြီးလို့အမြန်လိုက်ခဲ့ပါဒေါ်တင့်ပြီးဆိုပြီးတော့ပါရှိပါတယ်ဘယ်နဲ့လဲပြီးကရလိုက်တဲ့တန်ကျိုးစာပဲဒေါ်တင့်ဆိုတဲ့သူကိုခမားသိလားလို့မေးပါတယ်ဒီတော့ကျွန်တော်ကတော်တင်းတော့မသိဘူးဒါပေမဲ့မောင်ကျင်းဆိုတဲ့တငယ်ကကျုပ်ရဲ့အကြောင်းသိတယ်လမ်းရှည်လူတတ်မှုကိုကျုပ်တို့လိုက်ခဲ့တော့ကအရေးပိုင်ရုံမှာကျုပ်နဲ့မိတ်ဆွေဖြစ်ခဲ့မှုတဲ့တငယ်နဲ့တူတယ်ကျုပ်ထင်ရင်တော့မလွဲပါဘူးဒါကြောင့်ပဲကျုပ်ကိုကျင်းနဲ့ရိုက်ခေါ်ပြီးတော့အကူအညီတောင်းတာနဲ့တူတယ်ဒေါ်တင်းကတော့သူ့ရဲ့အမေပဲလားဒါမှမဟုတ်အတော်ပဲလားဆိုတာကိုတော့ကျုပ်လည်းမသိဘူးဘလို့လဲဦးထင်ကျော်ခမားလဲပြီကိုလိုက်မလို့လားလို့ကျွန်တော်ကပြန်လည်မေးမြန်းလိုက်ပါတယ်ဒီခါဦးထင်ကျော်ကလိုက်ရလိမ့်မယ်ကိုတင်မောင်ကြီးဒီကနေ့ညယထားနယ်ပဲလိုက်မှနေရာကျလိမ့်မယ်ထင်တယ်ဘဲနဲ့လေခမားလေးလိုက်မယ်မဟုတ်လားမနေ့ပြန်စနေနေပဲဗျာခွင့်တရရယူလိုက်တာပေါ့လို့ဆိုပါတယ်ကျွန်တော်ရဲ့အလုပ်ကတော့လခစားအလုပ်လို့ဆိုရပေမဲ့နိုင်ငံခြားသတင်းစာများမှဘာသာပြန်ဆိုခြင်းမဂ္ဂဇင်းအတွက်ဝတ္ထုများရေးရခြင်းများသာဖြစ်လို့အတော်တန်လွတ်လပ်ခဲ့တဲ့အပြင်အလုပ်တိုက်မှာလုပ်ရမယ့်အလုပ်တွေကိုအင်ကိုယူပြီးတော့လုပ်ရင်လည်းပြီးစီးနိုင်ပါတယ်
ဒါကြောင့်မေကျွန်တော်ကဥထင်ကျော်ခရီးထွက်တဲ့အခါတိုင်းလိုလိုအရေးကြီးတဲ့အခါများမှာလိုက်ပါလေးရှိတာကြောင့်သူ့ရဲ့ညံစွမ်းကို၎င်းသူ့ရဲ့စိတ်ထားကို၎င်းအကုန်စင်သိပြီးဖြစ်ပါတယ်။ဒါအပြင်ဒီလိုမျိုးဥထင်ကျော်နဲ့အတူလိုက်ရခြင်းကိုလည်းကျွန်တော်ကအချိန်ကုန်တယ်လို့မထင်မှပဲကျွန်တော်ရဲ့အလုပ်အကိုင်းအတွက်ပညာဘဝသူတတိုးတက်တယ်ဆိုပြီးတော့သာမှတ်ယူခဲ့ပါတယ်။ဒါကြောင့်မေကျွန်တော်လည်းဥထင်ကျော်နဲ့အတူပြည်မြို့ကိုလိုက်ပါဖို့အတွက်စိတ်ပိုင်းဖြတ်လိုက်ပါတယ်။ဒီလိုနဲ့ညစာစားတော့ပြီးရင်တော့ကျွန်တော်တို့ကယူငင်မှုရှိတဲ့ပစ္စည်းအနှဲငယ်ကိုတရေအိတ်တလုံးစီမှာထည့်လိုက်ကြပြီးတော့ရှင်းနိုင်ခွဲရတဲ့တပြိုင်နက်ဘူတာကြီးကိုဆင်းခဲ့ပါတယ်။ပြီးမျိုးအတွက်ဒုတိယရန်လက်မှတ်နှဆောင်ကိုဝယ်ယူပြီးတဲ့အခါမှာတော့ကျွန်တော်တို့လည်းဒုတိယရန်ကတွဲတွဲမှာနေရာထိုင်ခင်းများရရှိခဲ့ပါတယ်။ဒီနောက်မှာတော့နိုင်ဝက်ခန့်အကြာမှာပဲရထားကစတင်ထွက်ပါတယ်။ကျွန်တော်တို့စီးတဲ့တွဲကကျွန်တော်တို့နှစ်ယောက်သာပါရှိတာဖြစ်တာကြောင့်အလွန်ပဲလွတ်လပ်အေးချမ်းစွာစကားပြောခွင့်ရရှိပါတယ်။ကျွန်တော်ကတော့ဓမီးရောက်လွှမ်းလျက်ရှိတဲ့ရန်ကုန်မြို့ကြီးကနေတရွေ့ရွေ့ထွက်ခွာလာတဲ့ပုံကိုစာရေးဆရာဖြစ်တဲ့အတိုင်းငင်းမောစိတ်ကူးလျက်ရှိသည်ဖြစ်လျာဦးထင်ကျော်ကတော့အဲ့ဒီနေ့ထုတ်တဲ့သူရိယသတင်းစာကိုကင်ပြီးတခုသောနေရာမှာအတန်ကြာစူးစိုက်ကြည့်ရှုလျက်ရှိနေတာကိုမြင်တွေ့ရပါတယ်။သူကစဉ်စားတွေးတောစရာများရှိတဲ့အခါဘသူကိုမှစကားပြောလို့မရှိပဲစာနဲ့စေတံကိုသာမိတ်ဖွဲ့ပြီးတော့နေထိုင်တတ်တာကြောင့်ကျွန်တော်လည်းအလိုက်သိစွာနဲ့စကားတခေါမှမပြောပဲလိုက်ပါလာခဲ့ပါတယ်။မိရထားကအင်းစိန်ဘူတာကနေထွက်တဲ့အခါဦးထင်ကျော်လည်းဖတ်နေတဲ့သတင်းစာကိုကျွန်တော်ကိုလှမ်းပေးပါတယ်။ပြီးရင်နောက်မှာတော့ဒါပဲဗျဟော်ရီဟာကကျူးတူသွားရမယ်အမှုပဲဆိုပြီးတော့ပြောဆိုကနေရာတစ်ခုကိုလက်နဲ့ထောက်ပြပါတယ်။အဲဒါကတော့ပြည်မြို့ရဲ့သတင်းဖြစ်ပြီးအောက်ပါအတိုင်းပါရှိပါတယ်။ပြည်မျိုးတရင်မူရပင်လူတက်မှုယခုဇွန်လ2ရက်နေ့ည17နာရီအချိန်လောက်တွင်ပြည်မျိုးအရှိမူရပင်ရက်နတ်တလင်းလန်းနဘေးနာမှာရှိတဲ့ခြံလုံစားသူဥွှေသည်ဆိုသူရဲ့နေအိမ်နောက်ဖေး၌လူတက်မှုဖြစ်ပွားကြောင်းအသက်ခံရသူမှာဥွှေသည်သာမောင်ဘဟန်ဆိုသူဖြစ်၍မောင်ဘဟန်သည်နောက်ဖေးသို့ထွက်သွားတွင်တစုံတစ်ယောက်ကဓာတ်နှင့်ထိုးလိုက်ဟန်လက္ခဏာရှိကြောင်းတခေါမြပြင်းစွာအော်ဟစ်လိုက်တန်းကြားရသဖြင့်ဥွှေသည်သည်အိမ်နောက်ဖေးသို့မိခွန်းနှင့်ထွက်ကြည့်ရာ၎င်း၏သားမောင်ဘဟန်မှာလက်ဝဲပတ်ရင်းညော့ထက်တွင်ဓာတ်ဒဏ်ရာဖြင့်မြေကြီးပေါ်တွင်လဲကျတိတ်ဆုံးနေသည်ကိုတွေ့ရှိရကြောင်းထိုအချိန်တွင်အိမ်နီးနာချင်းများရောက်လာကြပြီးအလောင်းကိုထူမှကြည့်ရှုပြီးနောက်ဤเจ้าကိုမြို့မှဌာနသို့တိုင်ကြရာချက်ချင်းလိုပင်ပလိအရာရှိများရောက်ရှိလာ၍အနီးနားတွင်ရှာဖွေကြရာဒုတ်ဤခေါင်းတွင်ငကားရုပ်ကလေးထုလုပ်ထားသည့်လက်ကင်ထုတ်ကလေးတစ်ချောင်းကိုအလောင်းနှင့်ဆယ်တောင်ကွာလောက်တွင်တွေ့ရသည်ဆိုကြောင်းလက်ကင်ထုတ်ကလေးမှာပြည်မြို့ registry ရုံးစည်ရေးမောင်ချင်းဤထုတ်ဖြစ်ကြောင်းကိုအချို့သူများကမြေယုံနှင့်သိရှိကြကြောင်းထို့ပြင်လည်းလူတက်မှုဖြစ်ပွားပြီးချိန်လောက်၌မောင်ချင်းသည်နတ်တလင်းလက်တလျှောက်ရှောက်လာခဲ့၍ရွှေဆန်တော်ဘုရားကြီးချိန်ရင်သို့ရောက်တော်အခါလန်ချတစည်းပေါ်သို့လှင်မြန်စွာတက်သွားသည်ကိုမြင်လိုက်ရကြောင်း၎င်းတပ်သေးများအရယခုအခါရုံးစည်ရေးမောင်ချင်းအားလူတက်မှုဖြင့်ဖမ်းဆီးထားကြောင်းစားတဲ့အကြောင်းအရာတွေပါရှိနေပါတယ်။ဘဲနဲ့လေကိုတင်မောင်ဒီသတင်းကိုကြည့်ပြီးတော့ဘာများထူးဆန်းတဲ့အချက်ကိုတွေ့ရှိရသလဲပြောစမ်းပါအောင်လို့ဦးထင်ကျော်ကမေးမြန်းပါတယ်။ကျွန်တော်ကသတင်းကိုနှစ်ခေါက်လောက်ပြန်ပြီးဖတ်ပြီးရတဲ့နောက်ကျွန်တော်ဖြစ်တော့မတွေ့မိပါဘူးဗျာလို့ဆိုတဲ့အခါဦးထင်ကျော်ကအသေးချာပြန်ပြီးတော့ဖတ်စမ်းပါအောင်ဗျာလို့ပြောတာကြောင့်ကျွန်တော်လည်းဖတ်ပြီးပါပြီဗျာမတွေ့ပါဘူးတက်သွားတဲ့နေရာမှာသူ့ရဲ့ထုတ်ကိုလည်းတွေ့တယ်။တက်ပြီးတဲ့အချိန်လောက်မှာလန်ချစီးပြီးတော့ကြပြားကြရပြန်သွားတာကိုလည်းမြင်လိုက်ရတယ်ဆိုတော့အစီလျော်ရှိသားပဲ။ပလိတ်ကမတင်ငါဘူးဆိုရင်လည်းမတင်ငါစရာပဲလို့ပြန်လေဖြစ်ကြပါတယ်။ဒီအခါဦးထင်ကျော်ကအေးလေလက်ကင်ထုတ်ကလေးကိုမြင်ုံနဲ့အဥ္စာရှင်ကိုသိရဲဆိုတာကဒီထုတ်ကလေးဟာအတော်တန်ထူးခြားလှပပြီးတော့အဖိုးထိုက်တန်တဲ့ထုတ်ကလေးဖြစ်ရလိမ့်မယ်ဗျ။သူလိုငါလိုကိုင်းတဲ့ဒုံမျိုးဆိုရင်တော့ပစ္စည်းရှင်ကိုရုတ်တရက်သိနိုင်မှုခဲရင်နဲ့မဟုတ်လားဒုံရဲ့အပေါ်မှာနမဲရီပါရီလဲထိုးကျင်ထိုးထားမယ်ဒါပေမဲ့သတင်းစာထဲမှာတော့မပါဘူးကိုင်းလေဟိုရောက်ရင်တော့ကြည့်ကြသေးတာပေါ့လို့ဆိုပါတယ်ဒီနောက်မှာတော့ဦးထင်ကျော်လဲသတင်းစာကိုနဘေးနားမှာချထားလိုက်ပြီးတော့ဈေးတန်ကိုသာတဆုံပြီးတဆုံတောက်ရှူလျက်ကျွန်တော်ကိုစကားတခေါမှမပြောဘဲရှိနေလျာကျွန်တော်လဲသူ့ရဲ့အကြောင်းကိုသိပြီးဖြစ်တဲ့အတိုင်းအိယာနေရာပြင်ဆင်ပြီးတော့အိယာဘောကိုကိုပြစ်လှဲလိုက်တာခဏအကြာမှာပဲအဲ့လိုပြောသွားပါတယ်
เราที่จะเอาลูกไอ้เบียวตัวเรศรามันที่ยาพิมเล่จะส่งเดียวกับจะน้อยประคองลาวิปงนูราเจ้านูราลียาเสียยากันนี้เลี้ยงทบบอลยาชิจาวงูมันไม่ได้บอกกันนี้ด้วยมีอะไรอุทิศจักรโรเวสามยาวเล่เล่บิลูจะน้อยอันนี้นามาไม่ได้ยาลียาชินีบาร์เองกูเดมาท่าลีบยาเตะไอ้ดาโก้บยาเตะยีโนบิลาลูสวาร์เองที่เราจะน้อยเลยฮอบบาบยาไอ้กองกองเนี่ยไอ้เลยดาคู่มาเป็นโนเรพิโอคู่ก็เป็นนายองเนบิเล่ลูมีไรบาร์เองที่เราอุทิศจักรมอซากานิโรทว่าลาบีบยามอซากานิบีปีโกสัตว์มันเนี่ยเขาอยากรู้ไหมลูสวาร์เองที่น้องมาโรจะน้องเล่ไอ้ยากันที่ท้าบูด้วยเป็นเซนบีเนี่ยน้องมาโรจะน้องเอ็มมือพ่อยาสาดีมีพี่เด็บีมีโก้เสียชีวิตมาพี่ลูวันไม่เอามีบาร์เองเชิดฮากาโรพยาจีพยาอุจงบีนาวเชิดฮาเลียนนบีเดพัดเชมาลาบ้าสวาป่าวนี่เด็ดทันดอริโก้พี่ลาเร่ขามาโรจะน้องเงยเซนงะนี่ทันเกบูเด็ยาดีตาพี่ตาเจ้าเย็นลมยูเชี่ยวน้ำพี่ตัวก็ใส่เทมาตียี่ปอลาลูวันนี้ตัวลูซี่ในบาร์เองปีบูดาวหัวงานนี้มาโรกาลังกูร์ข้ากันเลยกูจอมีเด็กก็จะท้าแรงยังต้องไปสู้สู้มาเซนอมยาซีรีก็ทว่าปอซานียาวเนี่ยอารมณ์แม่ปนายาบีผู้มีตัวเย่เซนลงกูแต่ยังจงส่วนเงินตัวลมยูพี่ในตาเจ้าจะนอนเลยในบ้านมีอาจารย์คุยความนี้อะไรเยอะกูเปลี่ยนเลยยังมีตาเจ้าวันตามีบาร์เองชะท้าไซต์ดานเนี่ยเดี๋ยวนี้ขยี้เดมยาอาลงเส้นเนี่ยแต่ในเนี่ยดูบูดายงงูลายเอาจุดสูจาเรตุริกาเลยสุญญ์เลียสิจาบาร์เลยชุดดอกขยี้เดริกาโรไม่มีรถทางงูลายเอาบีจุดสูจาตุริเนี่ยนกขนสตาสก้าสมีเบียวสุเลียสิจายาชุดกาเลยวินซีสเลริโกเตะสาวโมดด้วยลายเอาอยู่เงี้ยจาเรลูกตัวมามีเนี่ยสก้าเบียวสุเลียสิจาบาร์เลยอุทิศจักรเลยบูดายองเย่ด้วยไม้งูจะส่งเดียวกูมีอะไรจะลงมือมันจะมันจะชิชูนี่นะเจ้าจะน้องก็แต่โจยัยพี่รอเปียวท่าราเดียวยาวการอแล้วจูบูเก้ามาเรียบยาลูสุไลบารีดีค่ะอุทิศจักรแล้วเราลาวาเลยเมียบยาดีกันนี่จะท้าเวเนชิงก็นั่นมันเนี่ยเราสอเรียบยาข้าไรดีจะท้าก็งานไหนลิซ่างานมันเนี่ยมาใส่ด่าอะคุก็ลิซ่าตัวมันเนี่ยกูยาวนี่เลยลูสุบารีอุทิศจักรเชิงงูมาได้เนี่ยมาตีจ่าตีชาราโก้จะนอนชิจูมีวารีทีน้องมาโรจะนอนโรโก้ประตูการ์มีลายเอาจูซูมเลสูบิโรปูดายองด้วยงูจีไดโดไอขนาดมาเวทุเรียนขี้เต็มยาเว้นทว่าเด็ดข้าวปากานีแต่งาเสียจอกันชีเร่ไม่มาจีเดียวกะตั้งเงกลีเดียวเนี่ยดูทว่าลาบีเอ็นเอามีทาร์เรียโก้แต่ขนาดมีจีชูบีจะนอนโรชิยาโตสายเอาลาบารีตูการโรจีเนียใหญ่เลยเดทว่าเด็กกูไรไม่พี่บีดูบาลาเรตเงเรกาลูดามูเน่แฟนซีขนาดยาดูมังเจียนีพี่เจ้าติชิยาบาร์เองทอดเองอ่ะกามังตมาเน่ลูดมาเดียวกูจันนโรย์พิซีเรโกยูเซบีตุยเอ็นซียาเซเกลันโดข้อสองตัวบาร์เองทอดเองเองอ่ะไต่แข่งอังกฤษพี่บีตุยเอ็นเอาท์มาทอดเดินลับบาร์ตัวพิซีน่าบาร์เองจันนโรย์โรเอ็นปอร์ทมาเนียทังเขมยาปีบาร์เองแต่ขณะมีอาจารย์รอและพยินเนมมีอาชาวลาลูทอดเองอ่ะพออยู่ซาสกาพยอดได้ดูเดียวพี่เดียได้และพยิบวยอุลายเอาบีรอจันโรโก้เพนียมาหมาอามนาเบไม่มีรู้เองลูมิโอตบท่าจาบูด้วยพี่สูบีเอ็นเอาอะโดเอตูกาเพนมองยิงอุเบต้านีดาเบมองยิงเออะโดเลอแมนได้พยอยามิสโซยโนตู้ด้วยชินิงอาบีรอพยอยินต่อเล่าบีดูเอามิดาตูกามองยิงเออเจ้างูยิงอาเจ้าบูรันเอมันย่าย่าอังขอขายลีรอมันนี่กามาจีนนายใจเลยยาเรลูเปียวบารีอุทิศจอเลมิมิกาอมูรคุณเนปตะบีมองเจเน่ลงเอเรตต้องเนคันงาตีจวงเอบูเจ้าชักคู่กิสามาเลแต่ในตมยากุญิแม่เจ้าเปียวสูบีรออมูเย่เปียวบ้าปงูอาซาโซอะดูเข้าเปียวปียาปีวาลูสุไลบารีทอดเดนเปียวปียาตมยาตียาลาการอมองเจฮาตู้เย่ตู้ยิ้มเปียวบีปีมิโอกาเรซิซิริโยมาซีเอจีเดียวพี่เจ้าอลูกูเล่แม่แม่ตัวแม่แม่ลูกตาเจ้าแท้อยากซีจีมีอะไรดีกว่าแล้วเอากาซีมีอะไรบ้างเข้มงวดเจ้ามองเจงอ่ะแต่ต้องเสดต้องเนี่ยซีบีพี่เป็นแม่เล่ไม่มาไม่อยู่ด้วยไปเนี่ยลูกพี่จีลูกพี่รอในดูพี่เจ้าต้องเช่นซาเจไม่ซีเป็นแม่เล่ย่าข้ามารอย่าเนี่ยตะกอนที่เล็บปัดเด็ดเลยสิลูกคุณลูกมิวดูข้าด้วยอย่างจริงพี่เจ้ามองเจมาทุ่งสันลาเรวาดนาดูเล่สิเลียตู้เย่วาดนาก้า
และไก่ทอดลาบปลากระเหลือกอพูมยาสอบเปรียบรอวัยยุสุสังลิศเจ้าชักคู่มุมมาเลเตดูนิมาตุยาเรสุเรและไก่ทอดกระเหลือกเจมานักฆ่ากงลีแต่ทาราเจ้าทอดกระเหลือกมียาดูแรงลุลูไก่บีรอจิชูตาเดมังจีเหตุพิจูโกด้วยมียาดูแรงอ่ะพิอสุลีเอชิจ้าเจ้ามังจีอ่ะลุดิเอาเหตุตะโกตาพูมสุราเนไปย้อนสิทธิ์ของเรามาน่าจะเอาลงวันดูเดียวมาหูเจ้ามองเจี๋ยเบี้ยวสุดใจยาเล่ได้ส่งตัวเลยตั้งเงี้ยเจเน่แล้วไปดูสกับเบี้ยวนี่รู้แต่ส่งเดียวตัวดูกะอ่ะมองเนก้าเลี้ยมยาสอดทลายบีตีดูมองบ้าแหงโง่แต่ส่งคู่เนี่ยทุไลเชื้อสุราโก้ยงจีเจ้าทวีเม่ไปเลี้ยมยาการอ่ะมองเจี๋ยเบี้ยวยาจักโก้ลงว่าจีมาใส่เบ้ตาดูกะมองเจี๋ยเม่พี่เด็ดดูแต่เทช่ายงจีเลี้ยสีจ้าเจ้าชักคู่มูมาโร่อแมนเกเบ้ไม่มีเหตุดูเลี้ยโก้มันได้ยาสุดสวยจ้าราเจ้าแต่ยังแค่เสกุมาด้วยยังอารมณ์แม่นี่แนวเรามาพี่เจ้าถ้าเจ้าแม่แต่ในตำยาเท่าแรงไปโบด้วยเจ้าแม่บีกงจ้าแม่เสียสกาอารมณ์เลยตุ้มากาไปเต้าเวงจูแม่สุดเลยเจ้างูเปียวสู่เจ้าแม่มาเลยดีค่ะอุทิศจ้ากะปลายกายงจีเอได้เลยพี่เชื่อมาพี่มาบ้าด้วยท่านในนี้บ่าวมองเจงะอะไรเนี่ยกูพาตัวเราด่าเลยลูกไม่มีอะไรปาเลยดีค่ะทอดเองะมันเบี้ยวได้บ่าวมองเห็นเอตุลูกาลาตาได้บ่าวเลยรับประดาวิธีมาเองอันโดเลยดาริวก็ยุ่งไม่ใช่มีบาปูโลสุบารีทีเดียวอุทิศจักรตีเล่ตั้งเองกูจะส่งเดียวกับทุเรศดาวูตู้มีนเดเรล่าโลมีเดค่ะทอดเองอ่ะมีอะไรเดมองเห็นทวิเมประตูเบี้ยวเลยสุรากุโรมันเตะกวยบูเดลูดามุพี่เดียกาเลยมุมองจีจ่ายดามองเห็นมันเบี้ยวบ้านเอโรลุสุบารีทีค่ะอุทิศจักรทีเราดีอย่างเองเนาะต่อไปเปล่าจะนอนเลยมองจีนตัวบีโร่ไม่จีได้เปล่าไหมเกย์ซาการ์โร่ตู้เนี่ยด้วยมาปีเมย์เกย์ซาเวลูสุเรค่ะทอดเองอ่ะตัวป้ามองเองตู้เลยคู่เราสวยเนาะมองเองงมยองในร่มเองลูสุบารีถ้าเธอถ้าเธอแดนซ์ชินิกาประตูงานทางทะเลลูมีเรค่ะทอดเองอ่ะเธอแดนซ์ชินิกาโร่อุตเองพี่กูงานอะไรลูเปลี่ยนเลยเปล่าสุบารีอุตเองจ้าเลยตู้ก็มองจีงูพันซีชาวนาหนาเร่ชาวทางูตัวยาวออกมาพิจารเจ้าจะนอนไล่เห็นเลยเจ้ามาทุ่งลาลาเจ้ามีเรื่องมาตัวยาวเล็บปะบูชีเองตัวยาวเล็บปะไหนเจ้าเบี้ยวสูบีทั่วลู่ตัวลียาจะนอนเลยไม่ห้องสุยห้องยานในตัวบูสีประตูทั่วเกวารีจะนอนทั่วการนี้มาทำไมซาเจมีเบียงเงาบูด้วยทอดเดียแท้ๆมาจ้าเจ้าได้เซนายคุยเล่ามาเอ็งงูเบียงลาเกวารีเอ็งงูยาวโตอู้ถิ่นจอกายาวเนียนในบีทำไมจะเว้ามาเจ้าหนูสงสัยเรื่องชีนีรักกูมีด้วยยาบารีมันน่าสาสาตอกบีใจเนาอุทิศจ๋อเลยเจ้าหนูมีมาทานากูขณะเราไล่เขาไปด้วยขอราจาไล่ป่าตัวยาบารีหลังคีมาเจ้าหนูก็เป็นในเรื่องอุทิศจ๋อมันน่าดงอาตัวละขมย้ายลูเน่ด้วยเขาไปมาหูลาลูไม่ได้ดออุทิศจ๋อก็ด้วยเขาไปอีบยาแต่ไปเมื่อทานาเอาเน่มาด้วยยาติลูนี่เกิดสันนัยมาด้วยบูด้วยเจ้าเชิงเอรีลูสบารีจนเราเลยปริฐานาอยากได้ขามาโรฐานาโอ้กูติมาอุสเรดูกะจนเราแท้ตอนลิงเหวี่ยงเลยจังจะจังในอดูในเกบูราเจ้าจนเราโก้โลกูปิวงาซวาเอขามาเรจนเราเลยอุทิศจ้าโก้ฐานาโอ้กูติมาเนไม่เผยเบบีนาอุทิศจ้าเลยไม่มีลายอยากได้เกซาโก้ตัวจงมีอาเปียบยาบารีดีค่ะฐานาโอ้กูติมางะอามูการ์โรตอนลิทิชานี่เลยเสียเอทำไมเล่เสียเอาขอทำบีบีสุดรอแต่ในตำยาโจ้ใจอยู่ไม่สิลาบอลุสบารีดีค่ะอุทิศจ้าก็ตีเล่ตั้งเงี้ยมองว่าเห็นเนี่ยตียังแค่เนี่ยก็เช่นยูไม่สิบูลาลุมีเมียเนี่ยค่ะกูได้มองอ่ะไม่สิว่าอุเสียเย่ทำไมเล่เสือคู่ก็รอมองว่าเห็นเนี่ยเสียไปแต่ยังจะมาไม่ตีลุขอเร่ตั้งเงี้ยมาได้ยาวสิเลยตีตั้งเงี้ยมาเลยกูมองจริงอ๋อตีเล่มองว่าเห็นอ๋ออ่ะดูโบนี่จ้าเร่สบายเสียเย่ไอ้ที่คุณรอตีอะไรลูกเปล่าเลยค่ะอุทิศจ้าก้าเฮ้ยล่ะเปล่าจะมองเปล่าลูกสกัดเท้าไปเลยบารีดีรอกูได้มองอ่ะดีแต่เงี้ยมาลีก้าเลยมีหน้าขมยามยาตีตัวเรียบ้าเห็นสุเรียกองอ่ะเลยชาวกะลีก้าขชชอสุโรปัทมามองเจียมปะกูปามลูลูเน่น่าดูมองบ้าเห็นปะกูป้าตัวเรียลูกที่มาเย่ถ้ากันเลยเชียนยูเป็นมโหฬารลูกมีเรียค่ะอุทิศจ้าก้าเชียนยูก้ามาอจีซงยันยูปออุตัยมองเอถ้าเวลาเปียตะชาวบาสิดีเลลุทําไปบาเรดีคากูตัยมองอ่ะ
ถ้าเป็นเนาะแต่ที่สาเรามาปารีไดมาเบสเซียเอเซียเลตีบีบีมาฮูลาลูสุไลบารีทีรออุทิจักท่านเองนักข่าวเนี่ยถูกลีดวีเรสุรากาโก้บาเลลูมีเรก้าท่านเอากูได้มองอ่ะถ้าการอตุ้มเนี่ยนายมาบุเซียเอช่วงยาวมาเนี่ยเนาะจะนอนเลยมาเบียดบูทีตั้งเองก็แล้วก็เห็นทั่วกูสู้เจ้าเนี่ยเนี่ยมารอนั่นไม่ใช่เซียเอว่าแต่นาเลยยังไม่ได้จีเรสุเบแล้วก็เห็นทั่วที่ชาวงูตุ้มพ่อจ่าเรสุยเนาะนั่นเซนั่นสังหาจะอันยาส่งไปบีโอเวเดเดตุ้ยชาวงูเลยเสียรีกงลงงานที่จ่าเรพี่รอชาวเรมาตู้กอดไว้ได้ลูกะพยาจีเชียมาตู้มีอะไรเด็ดตัดเดรย์อันยาจีสีเรศยาเอที่รอแต่เช้าพาลูดีเลยลูกไม่มีมาเลยดีกะอุทิศจักะนี่บ้าองกูได้มาเอลูดีเอาทบีตัวละกะอามาเนมาวูดูวาดานเอมีอะไรยาเรศละกะโอ้บ้ามีอะไรลูกมีรอกูได้มองะฮะเสียเลยส่งเท่าลงนี่ละเวเสียเอที่แข็งสุละกะตู้รู้ยังเต้ากากเว็บูเทียนบอกเรานี่มาบ้าลูสุเรียกาอุทิศจักะห้องมาบาลีท่านเอถ้าเล่มาด้วยบุญมาหูลาลูมีรอกูได้มองอ่ะมันด้วยบ้าอุศยาเอจะนอนเลยไล่บีรอชาลาแน่นี่บาบีลูสุบารีท่านเออัลลาห์นามาโก้พามีอะไรดีเลยลูมีเรียกามันด้วยบ้าอุศยาเซรางสันนดาวน่าวีเรนี่ยามานักข่าวเนี่ยถูกลีกูด้วยดาบาเบลูสุบารีจะนอนสิทิงูพี่ยามีสุยโนมองเจงอ่ะเมื่อที่เองอาเปียมาน้องพี่แล้วพี่บีเปียโน่ป้าแหงอาเศร้าหนิเม่ป้าแหงอาจะส่งที่อาลูกเม่จะมาเจ้าเนี่ยจะเช็ดเหี้ยเปียบีโดทุ่งไรเม่ที่เนี่ยเสียเอ๋เสียกาโก้บรรลุมีอาทิ้งเลยลูเปียเลยมีเมียมาเลยทีรออุทิศจักะอะคู่ใจมารอบรรลุมาไม่ทิ้งแต่เดบูกูได้มองยี่อะเข้มเพียบวารีเนียกูเลยเจ้าตัวบีโดไม่จี้อาเดบูลูสุบารีทีก้าท่านเอากูได้มองอ่ะจีเม่ส่วนเลยอบูเบทมาเลเซียเอจนรู้เลยชาวพุทธานี่เนี่ยจีนีบาวีลูสุเรคาอุทิศจักะแต่เราต้องมาขมิ้นสียาตียาราวันตาลาบาวียาไก่กูเดมาวีเปียนไรจ้าองซูบยาตัวพี่น้อกูเดมาน้องตัวดูจ้าตีลาโบลูสุไลบารีทีโลเน่เองกูเปียนยาวเดคาและพี่ตักบีจ้าเอ็นเอาอุทิศจักะเลยจนเราเห็นปกคงปกไลบีโร่ไก่กูเดมาย่ากาเลขี้บ้านอะไรหัวกระดิ่งมาแต่ยี่เราดอไอเบี้ยงบ้าจักการอที่เปล่ากระทั่งเนบตัวบาวีลูกพี่ก้าเปล่ากระทั่งมาเลบีโรสาวจีดูกูพลีเอชิวาเรอุทิศจักะตู้เราเดลูมันตีชาติมีอาการเปล่าตู้ยังทิมินจัดดีกูเพื่อตัวข้ามาพ้นเปล่าเลยมีชีเรบีอันเราเลี้ยชีเซสข้าเปล่าสูจิงกูเลยนี่แต่ตัดดูเดียวมาหัวเดียได้จักระตู้กูจะส่งเดียวมาไม่ไปได้ที่กลีเวนี่เกวาเรทีใช่มาเวมัวไปกลิ้มยากะตัวเพียวๆจ้าลาบีจะนอนเลยขยี้บ้านหลังแกดูพี่ลาเจ้างามในแขนด้วยมาเวไอ้เบียวรู้ตัวบาร์เลยจะนอนไอ้ยากะโนเร่ขามาโรลีน่าอีทูนี่บาบีอุทิศจ้าเลยปัลลักกระไทมองานี่กูเลี้ยมยาวแสนแดงบีโดท่าลาบีหนาวไก่มูลีได้โดมูยาเบียงตัวบีโดอ่ะเข้มเพียบวารีนี่ยากูแต่ใส่เราจีจ้าองซูบีอ่ะกูเดมาไล่แม่มาหูลาลูมีเมียมาเลยทีโรจะนอนกันเลยไล่ดาบบ่ยาขมิ้นคอยเนาะเพนี่เล่นบ้ามเลยนี่บ่าวบ้านี่ตัวมาเลยลูกเปลี่ยนเลยไม่เมียไรดอกที่เองอ่ะตั้งเงี้ยวไม่จีดอกเมียเลยย่าไหนเนี่ยลูกเปียวบารีทีโรจโนก้าช้าไหนมาเลยบ่ยาแต่พี่แม่เองอ่ะไม่จีการอกมอดอกก้าชุดตัวบูจีเบียเปียวนี่เลยอาณาจักรจีลูกสุไลบารีทีก้าอุทิศจักะท่าไรบ่ยาอาณาจักรเขาเนี่ยพี่โอเล่เมียเล็กลีเนสโรจูดูตัวเจเน่เฉิงตัวนี่จินตะเล่านี่นับพี่โรเปียนเจเน่เฉิงเปียนไหนนับบ่ไกเอาไว้ซาเล่เปียตัวได้ยาวลู่สุบารีจันทร์รู้ตัวขานี่มาตัวดิ่งอ่ะก้าวอยู่ตัวบูด้วยแต่เดินเบียวไปไม่เล่จันทร์รู้ก็เงียบไปเก็บบีน้องสาวมาโรก้าวต้องมาเมาใส่งูจันทร์รู้กูเล่นเปียบูด้วยเทวีไล่บารีเสกเกลงานี้ชอบแค่จับวิโรเมียบไปส่งแต่แรงกวยกูชอบเด็กค่ะเมียเล็กลีดซีกูเส้นเต้นดูยาละเจ้าจันนเล่ไอริเมียเล็กลีกูง่ายวิโรมุยาเป็นตัวมังเนงเกบารีแสนอมยาสีดีเชียงกูชอบเด็กค่ะมารอไอชีพกูนัดเล่นแล้วมาจีได้มังเนงลากเกบีขยี้ดมันจะจ่อแค่มังมีเด็กค่ะมารอมุยาเป็นจวักลีเอไอชีพพยาตัวยาวลาบีมังเสียงยังจ้าใจยาเมียเล็กลีเล่เช็ดแต่ไรบารี
ทีนามารอจนรู้เลยมุกเงี้ยเพื่อปล่อยในยาพิเดตตีดูมองบ้าเหี้ยไอ้หนาวพี่กูตัวยาวจิ๋วเลยยามองบ้าเหี้ยเลยจ้าตัวเรศเลยในยามารอไอ้หนาวพี่ก้าลู่ตัวแรงกันเลยนับพี่มีเข็มออกมาพี่บีมีมีอาวมาตัวเอลูที่ไม่ยาเร่อกว่าจิตคู่กูเลยตัวยาวาเร่อันนี้น่าเป็นเจ้ามารอลูมีอาเนินทาราเจ้ามีมีอาเลนิบีมีบ่มากะเลียชินิเดลูเยเชียมีอาเลโชชะคะเลียชิบาเรลูตัวแรงกะลีกะอะชีกะนี่อนาคูเอ็งฉันนอกพี่เหมียวผิดตัวเรแรงกะลีผิดเลยยาไอ้แรงกะลีเยตองปัดตะชอกกะรอตองคงลีตะเผยตะพี่พี่เหมินตัวบีฉုံบ่มียกะเลกั่วติกั่วจาปอกยอกเลียชิบาเรอูเทนจอกะจนเราโกเมญีมาท้าเกยบีรอตัวโกไรงก็รออเนงเงินเนี่ยกงนางเลือดคู่บ่าวตัดตัวไปเลยทีนั่งมารอชงบงมีอะไรนั่งมาจะส่งเดียวเสียพูดเลยสิไปเลยทีลูกมิวชงบงกลิ้มยังนั่งมาจะชงบีจะชงเสียพูดเลยสิเนี่ยไอ้สิบส่งส่งจ่าเลยชงกลิ้มยังนั่งกูยาวเด็กค่ะอุทิศจักรจะส่งทุกคู่ตัวยาเลยเล็กน้าเนี่ยเอ็งจีเอเทก้าสายกลิ้มลงหัวทบีดอชูเลยไปเลยทีนั่งมารอนอกจากเพนมีบ่มาดูทอบิโดจะส่งเดียวใส่บิโดจีนี่เพียงนะเจ้ากาตมาหมองสิงห์อุทิศจอยเอ็มูยาโกอแซมบิอาเทมาบิโดภาษาฮาบิโดจิชูนี่บาร์เร่แต่ขณะมีอาจารย์ค่ะอุทิศจอยก็จะน่าเลี้ยงขอไลบีกูเดมาวีดีโอขณะลาบ้าองเบียลูเปล่าเจ้าจะน่าเลยตุ้ยเดียนี่เอาตัวยาลียาอุทิศจอยก็ชงบ่เอ็นเอามาชีเร่มีบ่มาเทงเอาไว้แค่สิบีมีจีเรโก้ตะละมาแค่ขวบีโดวินิเดตวิงกลินตวิงโก้จะน่าอุปยาบาร์เรอริตวิงกลินมีเอ็ดอดีตนักกุลเขาตะคู่เนี่ยตะคู่อกว่าเวกุลเขาอดีตชาติแตงถั่วมาอยู่เลยชิโรนิบาร์เรอริชงก์อดอลีอเป็นทุ่งทัดเดสู้เย่ชงตะชงพิบีลุติยะตะตาแค่เบียนบีโร่ชงเย่ปอมาเล่สู้แค่สู้ไก่โนเน่อุลเลียชินิบาร์เรอุทิศชงก์มาแต่ยาบีสู้แค่ด้วยโก้มาบลูเน่จิชูชาพวยบีเอนาวสุไกตะไคหมอมาญีด้วยเลียชิเดซะเพนจีโชโกเลตุยาราจาวซะเพนเมียวมะเปียออนตรีเน่ไกด้วยยูงเงินบีซักกูเวตะลุงเน่มาอะเตชาแท่ไลบาเรตองโฮมอกะนีมีญีโอเซนเน่แลงเกลีตะคูกะไอริฉုံเย่ละยาเปเป่มาชิราจาวจานเราโลเลไอริแลงเกลีไตซิงเก่จาบีมีญีโอยอกเดคามาร่ออูทินจอกะอะเค็งผิดบวาเรเนียเย่มีบงจันตะคูโอเยซวยบาเรทีนั่งมาโรอุทิศจอเล่จะน้องขอบีโรก้มยิงกะลีโก้ตะพันเพียงตะบารีลู่ตัวแรงกะลีได้อะแตงเงินเวียงลู่เช่าลาบีเช่าพูเพียงลียาตะจงเดียโก้มาไม่มีอะไรเนี่ยชีตุอะแตงเงินเสดตัวลียาแรงกะลีก็ต้องไปสู้สู้ตุช่วยเหวินตัวบีเอ็นเอาเป็นแค่เนี่ยเลียมีอาลูกเด็กเชียงจีมีอะไรนะเบ้เล่นเล่นมีอะไรสับบีโรตัวเจ้าด้วยมีอะไรจนเราเล่ไอ้เนียกันเลยจะบีโรเล่นเล่นสีตัวแล้วมีอะไรลียาตาพาลงข้างวิเรนียมาโรฉันจีตคู่เย่เลมาตะเกมูทาเรแตกลีเดเทโกตุ่ยเมียบาเรอูทินจอกะไอ้แตงเงเลซีหาโตย่าอองตวาโบด้วยจำเมเมเลอะเฉิงกะโรตองบะมูกาวเงซีกะนีมูดาริกะอะไลไลตะลาบีอะลิ้นหยองกะเลตะเพพี่ย่อเนโลลาบาเรเลนีจ้ามะกะเลอะตอลีอะเปี้ยนถันไตขะลาบาเรไกกูติมาวีจุตโตคัตตโตนินจาโซบิโอดาเรามาเบโมลุเฉมาลุเมลุอูทินจอกาซูบาเรทีนอกมาโรจนรุเลมองไซงูมินเลตซีโอขอเซบิโดเอ็งโตเปียนลาเกจาบาเรไอเนญามาอูทินจอกาอมุเนปะตะปิโดตะซงเตียมาเปียวเบชิเนเดยาดอติงกาจนอเยอะนีโอกัปปิโดอโจจองซงซานเมเมนาจาวจนเลอูทินจอเยนุ่งเน่เดอจองโกละกองตู้เยตนาตัดเดไซเนผู่เซนเนเซนะลองโกละกองอโลวิทยาကိုစောင်းရွက်ရမှာရွရွချွန်ချွန်ထိထိရရောက်စောင်းရွက်တတ်တာကို၎င်းတစုံတရာကိုအသေးချာမသိရသေးသမျှကာလပတ်လုံးဘလို့ပဲမင်းမြတ်ပါစေမိမိရဲ့ထင်မြင်ချက်ကိုဘယ်တော့အခါမှဖွင့်လှစ်ပြီးတော့မပြောတတ်တဲ့အကြောင်းတွေကိုပြောဆိုရှင်းပြလိုက်ပါတယ်ဒီနောက်မှာတော့ကျွန်တော်လည်းမအိတ်ချင်သေးတာနဲ့စာအုပ်တုပ်ကိုဖတ်လျက်ရှိလျာဦးထင်ကျော်ကပလက်ကလထိုင်ပေါ်ကိုခေါင်းအများဆင့်နေတာတွေ့ရပါတယ်အမှုရဲ့အကြောင်းကိုတော့ဒီနေ့ညမှာကောင်းကောင်းကြီးစဉ်းစားတော့မယ်ဆိုတာကိုသိရှိလိုက်ရပါတယ်ပလက်ကလထိုင်ရဲ့ရှေ့မှာဇပွဲကလေးတစ်လုံးကိုခြားထားပြီးတော့ဇပွဲပေါ်မှာမိငယ်ငယ်လေးတစ်လုံးကိုထုံးညို့ထားပါတယ်သူ့ရဲ့ကရိယာတစားပလာများနဲ့စာအုပ်တွေကလည်းဇပွဲပေါ်မှာစုပုံလျက်ရှိပါတယ်ကျွန်တော်လည်းစာအုပ်ဖတ်ရင်းနဲ့သူ့ကိုအမှတ်တမဲ့ကြည့်ရှုမိတဲ့အခါမှာ
แต่ขาดยังอุทิศจ้าก้าส่งลูกกูมีอย่างออกมามันไม่รู้ในชีวิตหรอกแต่ขาดยังมาเลยพี่แดงสาวเนี่ยตู้ยังมาสู่สาวจีกูเสียทัดแต่งจ้าชาวพี่เลยแต่ขาดยังมาหรอกไปเล่นกระทำมาหน้าอุปยเล่บีหรอกเสียแรงกูเปลี่ยนจ้าชูใจนี่ละกูด้วยมีอย่างไรจนเราพันนี่เดสาวก้ารอวิทุสาวโตพี่ตาเจ้าพัลลูกกองชี้ยานเนี่ยส่งที่ยาวพัดดอกเมลูด้วยบีสั่นเลยพัชชูได้ดอกเฉยง่ะกูแม่มันตีกงตัวเกวาร์เลยวิทูปีส่งเนี่ยข้ามารอแต่นายทุนในบีพีบีจันโอเล่ข้ามยาวสันแดนบีดอกกระทำมามาทาบีอุทิศจ้าก็จีได้เลยอุทิศจ้าก็เสียแรงเข้มแข็งเลยสิบาร์เลยตุสียาทว่าอะไรมีกูมีอะไรเองกูมีหลังในตัวมิวมาเมลี่สิบาร์เลยจันโอเล่ไอ้ยาบอเล่ได้ด่าในตัวพี่เนี่ยอุทิศจ้าก็เปล่ากระทำงานทาราบีกูเดมาดูขนาดลาซามาอุ้มยาขมยาก็อันนั้นแข่งเก่าเนี่ยมโหฬารู้มีบาร์เลยดีรอจันโอเล่อันนั้นแข่งก็อันนี้ไงรอเก่ามาเลยบ้าท่านเนี่ยพ่อเนี่ยมาเลยรู้มีไรดออุทิศจ้าก็ดีอยากเลี้ยงคนนั้นซะมั้ยพันเนี่ยเลยรู้สูบีสายรถตะลุงเนี่ยมาตัวยูดีติ้งสีทาร์เร่ปังเลยรวยงูทั่วบีรอบยาบาร์เลยอันนี้เป็นเมืองเล็กๆอันนี้ยังนิสิตเมืองเล็กๆพี่บีฮาวนันปูยิลุมเดชิวเมเล่เมืองเล็กๆอันนี้อะไรงานนี่มาช่วยดีเว้ยชิโดนิบาร์เลยนิสิตเป็นเมียพี่นิสิตนั่นทว่ามาบอกลูกจันโอคาสุเรคาอุทิศจ้าก้าอดีตชายนันจิซามาอุ้งลูกสุราเจ้าจันโอเล่เปลี่ยนบีรอนนันจิได้บาร์เลยนันเนอร์มวยตัวลูกชิเดลูกสุเรคาอุทิศจ้าก้าไกอันนี้กูรออดีตชายมาท่านอ๋อที่ทุกเรื่องเลยนั่นจีจะมาเอามวยเรามาเอาล่าลูกสุวารีแต่จังจันโอเล่เปลี่ยนบีร้องมวยเลยเด็กค่ะเขาเดี๋ยวอันนั้นอ่ะต้องมวยเรื่อยลูกสุไลบารีทีลูกมิวนั่นจีน้องจีมีอ่ะที่ชาวสวนนั่นบีเอ็นเอาอันนั้นจีอ่ะตุนีเรียบีอ่ะแม่มีเทนเอบีโอลูกสุวารีนี่บ่าวฮอร์รี่เป็นวันกลีเน่มองจีมูเน่ก็ปลุกมีอ่ะปัตตานีราเล่ลูกจันโอกามีเด็กค่ะอุทิศจ้ากกูเดินมองหารอเตะบีโร่อะไรนี่ลูราโก้บีอะฮอร์รี่เป็นเมืองเลยเบก้าอยากเกเรสุราโก้รอเขมยาดีเลยมโหลาลูเปียมีบาร์เลยดีรอจันโอเล่ชาวนาเก่าบีโร่พามันมาดีบุเขมยาไอเทโอเทไลดารอเมียนไลยาราเวฮาวเดมโหลาลูสุเรก้าอุทิศจ้าก้าฮาวดาวบอกกูเดินมองเอ้แปงอ่ะเตะบีโร่มวยเลยน้อลูเปียนเลยไม่ยามยามาเลยดีรอจันโอกาเล่ฮาวบาร์เลยมวยบาร์เลยเขมยาลูเปลี่ยนเลยเบียวสูบียาบาดีเลยดีรอมาอุทิศจ้ากามามวยเวนีบามาลาบยาตัดเดลูซีกานีจ้าจันนี่เกเรปังกลีเบลูสูบารีดีรอมาจันโอเล่ทริตแลนพิจตัวบีโรลูตัดเดลูกาเมิงกลีลาลูมิมยามีบารีดีรออุทิศจ้ากาแม่เนี่ยเบียวจ้ากางาบีลาวสวิงโอตะขาตะขามารอจะสามีจะท้าดัดเดกอสแบนเดสูเรพยองต้องเลชีเรอาตากาเล่ได้บีรอไม่จีได้บุสเปงอ่ะรอตะท้องตาตาไว้สิเมเบตันเนี่ยดูได้อย่างเป้คงเมียนเนี่ยคงพะแนกะลีซีอ่ะเมลูสุบาเรทีนาวมารออุทิศจ้อเล่เสร็จแล้วบีรอไม่ပြောดีเว้เนี่ยซีแดงโง่เนาะตะส่งเทบีเยนาวมีหญิไล่บาเรกายกูเตมองไอ้บีรอเปียวบาลูลูเนี่ย2นาทีจองโทตั๋วบีลูสุบาเรดีรอจนเล่ไอ้ยาตัววินเกลียาอุทิศจ้าပြောได้ไทม์เมมောင်บ้าแห่งตัดเดตูกะมောင်เจมဟုတ်เบมิงกลีเตียวဖြစ်နေတယ်ဆိုတာကအလုံးမဲ့ထူးဆန်းလို့နေပါတယ်ဒါအပြင်လည်းအရဘလောက်မြင့်နေသပင်ဘလောက်ရှိတယ်ဆိုတာကိုလည်းအသေးချာပြောနေတာကြောင့်ဟုတ်မှာဟုတ်နိုင်ပါမလားလို့စဉ်းစားမိပြန်ပါတယ်ဒါပေမဲ့လည်းဥထင်ကျော်ရဲ့တွေးတော်ထင်မြင်ယူဆချက်တွေကအရင်ကတည်းကမှန်ခဲ့တာကသာများတာကြောင့်အခုကိစ္စမှာလဲဟုတ်မှန်ကောင်းမှန်လိမ့်မယ်လို့စိတ်ကိုမွေးခွဲနိုင်မယ်အတန်ကြောင်စဉ်းစားနေပြီးရဲ့နောက်တခဏကြာမှာပဲအိပ်ပျော်သွားခဲ့ပါတယ်ဒီလိုနဲ့အိယာကဖြန်ကနေလန်တို့လို့ကြည့်လိုက်လေရာဦးထင်ကျော်ကကျွန်တော်ရဲ့အိယာနှဘေးမှာရက်နေပြီးတော့ဘဲနဲ့လေကိုတင်မောင်အိလာကြီးလားဗျညာတော့ကဝိထုကအတော်လေးစွဲနေလို့ညံ့နေသွားတယ်ထင်တယ်လို့ဆိုပါတယ်ဒီတော့ကျွန်တော်လဲဟုတ်ပါတယ်ဗျာเนเน่ญาณละตัวเรดาบิเมไอ้ยี้รอว่าบาบีฎาถันนี่บ่าวขะมยาอะเบ้เฉิงนูนี่ดาแลโลเปลี่ยนเลยเมี้ยงไล่บาเรดีรออู้ถิ่นจอกะง้าไนกระเดะกะจุ๊ถะนี่ดาเบ้ไกอวิสาเล่บิ้วมะนี่กะเนียลีโฮ
ตัวบีรอจีได้จะเอาโซโล่สบายเลยทีโลเน่และเพื่อนตาบีจ่ายน่าวจนรู้เลยเอ็งอาทว่าไม่พิวเรค่ะทอดิงอ่ะกายอยู่ตัวบูด้วยอันนั้นได้โดนเลียชีได้จ้าวน้าสมารอทอดิงอ่านาลาได้จ้าวและแข็งแรงว่าเลยอุทิศจ้าวก้ามองตัวมังสิงอูสีเบกันนี่เลยบีรอมาอูพิวได้จ้าวมีเอาไปกูมองหนึ่งแก่บารีสีกูยาวเด็กค่ะขณะเรายาสีบีรอมองสิงอูไม่มาสีคงพนันแต่ยังอูเลยเวซีบารีที่นอกพันสีกันนี่บีรอและตมาแลนสีอยู่แลนแต่ในช่องแลนรูปกูและบาบีนาวมุยาเป็นสีพิ้งกูชาวลูลากีบารีอุทิศจ้าวอาเข็มพิบวารีเองกูไม่เอาเขยขณะแลนกันเองก้าวยาสีบีก้าวกับสีบีนาวอาเข็มพิบวารีนี่ยัยน้องพี่แลงูเชื่อจริงชอบแกจะบารีอาชีพผสมช่องกลีน้องกูชอบเด็กค่ะมีก้าช่วงเสี้ยมีพี่ตาเจ้าแต่ละมาขันนั่นเด็กควักลิ้นคู่ก้าจริงเด็กลูกเบย์ยาที่เลี้ยงสินี่ละกูมีดูยาบารีดีค่ะอุทิศจ้าก้าสักคนเนี่ยไปบีโร่จุฬาเกเรคงพนันเด็กลีกูอันนี้เนี่ยมาชาบีโร่อันที่ชาจิชูเลียอันนี้ควักลิ้นคู่ก้าคงพนันเอกควานเนี่ยอันใกล้สินี่ละกูด้วยมียาบารีกายกูเดี๋ยวมาลาบยาหูดังปากกาเด็กลีสิกูชาวจีจ่ายอ่างดูเปียวเปียวสุสุเนี่ยสิ่งก็ชาวตัวละเจ้าจนเลยตู้เย็นเอาการไล่ปากเกียบารีลู่ตัวแรงลีก็เล่นเล่นที่ตาสีละเจ้าจนรู้เลยเล่นเล่นได้ไล่ตัวลียาเช่นจีเนี่ยไปเช่าเสกคนเสกแค่หุ่ยเรียนเอาเจ้าเด็กค่ะเล่นเล่นเฉยเป๊ะมันนิมวยมารอเฉยเรียนเป็นจีดคู่กูด้วยมียาบารีอุทิศจ้าเลยเล่นเล่นบ่าวแต่ลายบีรอเฉยเรียนเป็นจีกูจะขนาดมีอาชีพไปเช่นสิ่งตัวสั่นเลยชาวตัวเป็นมารีเล่นเล่นเฉยเป๊ะอาตัววิ่งในนี้มีอามารอเด็กลิมยามาเปียวดีเปียวจ้าชินีเป็นเมล์เล่นเอ็นเอาไปมารออะไรเช่นจีเน่ตู้เย่เล่นมาสาวทาร์เร่เต้นจีตคู่ด้าชิบารีอะไรเช่นจีเน่ไปต้องสักคันวิ่งในนี้เอาจอดอเดย์ดวงงานนี้ตั้งเอ็มมาเดียวกะและสวยจริงเลยโอ้กันบีลาป้าตายสวาวิสาสีบีรอทวารุลาบารีจนเราดูขั้นแรกงานมีรายละเอียดขามารอเดย์ดวงโอ้ลิมยามสวาเปียนบีรอวิ่งตัวบารีอุทิศจ้าก็รู้ช่วงงูมีอะไรอะไรเมื่อไรคุยกับเขาละเช่นยี่เด็กกูเชื่อว่าจะเชื่อวันตัวบาร์เองจันทร์เลยตู้เย็นเอาการีกับบิโร่ไล่ป่าตัวยาบาร์เองเดี๋ยวสิกูยาวเด็กค่ะเดี๋ยวด้วยงานนี้สุนันท์จะเอาหนี้เด็กคุยกับแตงกูจะยาบีเอ็นเอาแต่เช่นนี้มาไหมเฮ้จ้าบุดีคุยกับเดี๋ยวบิโร่เข้าด่าหูเฮ้นี่บ่าวแต่เรามาห้องแสงมาเนี่ยสุดเลยไม่มาแต่แตงกูจะยาราจ้าอุทิศจ้าเลยชาวฮันไลยาเช่นงาจันทร์รูปมีอะไรอะไรไม่มาฮะเดว่าอุทลาบารีดีค่ะอุทิศจ้าเลยมีหน้าอุชูตาจ้าทับอีโร่ลุงแม่โมเป็นอะไรเล็กขนาดเนี่ยสิริทุกคนเราได้บ่าวมิงลี่เอลูเปียวสุกาเดฟจะมาสิเดกุบเยตลูมาไทยนี่วารีแต่ขนาดมีอาจารย์มาโร่นี่อยู่กันนั่นลุงเนี่ยสิมีอาจูดาบารีดีค่ะจันทร์เลยตั้งเงี้ยมาลีกูมันตีมันตาเก๊ะขจิไรโดมิงลี่ก็อาจารย์เงยจะปูไปเมื่อไรตัวแข็งทว่าใจน่าเร่กูแค่น่าชีบีตัวเล็บพี่เล็บเด็กมูยาชีรากูด้วยมียาวาเร่แต่ทางตาตาแข็งชีเร่สมิงกูเพจูเนสีบีโร่จอบออกมาพี่ท้าเรียชีเรียเขาเล่นสีเน่มูยาโนกาเล่ตัวเอกขนาดกูกันนี่แต่ใจใจตาไหลไหลทว่าดูนี่วาเร่จะนอนเล่ตัวบีเรจิขวากูแล้วอยู่บีโร่ต่อไรเรียอุทิศจ้าตัวบีเรจิขวากะแต่เงยมาเรียละกันนี่อุทิศจ้าเย่ละกูกูมารอชุดเย่เอาลูกจ้าตัวละเจ้ามิงลีกาพยาพยาลูช่างบีโรอะไรกาลูกจ้าตัวเรื่อยขวากูลิมยาจ้าพันไรบารีจันทร์ก้ารออุทิศจ้าเย่เมียนาโกลันบีโรจีได้เลยอาอุทิศจ้ากามิงลีเดียวเย่ชิมาดีลมยงมาตรวจสอบพยาละกูแต่เงยเสียตัวเรื่องละขนาดเสียเจ้าจันทร์เล่เมียนาปูละเจ้าอาชาพักกูเมียนาลุยละยาบารีอุทิศจ้าก้าเล่อารมณ์ไม่อ่านอะไรละขนาดเน่มิงลี่ก็จำไม่ได้บารีดีค่ะมิงลี่ก็กิจกรรมชีวะของฉันมันทอดสายไปด่าไปท่านเนี่ยอุลีโรก้าไปหูตัวชามาเลยลูมีเด็กค่ะอุทิศจ้าก้าพายลูร้องหอบบ่าวตั้งเงี้ยมาเย่ดีกูกิจกรรมลีดคุชิยานเนี่ยลากให้ราบาลูสุไลบารีดีค่ะมิงลี่ก็พากิจกรรมยาเลยอุเย่ลูมีเด็กดออุทิศจ้าก้าหัวเด็กนี่ก็ที่นี่มาพิจารณ์ลูตั้งมือบ่ลูเมียนาดีดีเนี่ยเปลี่ยนไปบารีดีค่ะมิงลีก้าโอ้อุลีรู้ก้าไปเลยประกาศเทเนลูสุเรก้าอุทิศจ้าก้า
มาหอบบ่าวบ่าวลูกพี่สาวพี่มาเลยทีรอไม่งั้นเลยก็เสียชีวิตเลยมูยานเนี่ยลูกถ้าพี่เนาะพาจังยาวได้ยาอะไรอุลีจีบอกเราคุณรอจะมาคังคังน้ำเลยบ่าวปลีเล่มาหอบเนี่ยพาพี่ลูกดีอยู่ละยาอะไรลูกสบายดีค่ะอุทิศจงก้าจูดูก้าส่งเท่าดีป่ะทีรู้กันอูก้าสุยาลักเข้าสายเลยปลีส่งเท่าดอมหอบบ่าววาดนาบาลูลงในเรส่งเท่าบ่าวลูกสบายบ่าวเลยถ้าเธอเมงลี่เองอะลูจิรีเบลตัวจัดเลยลูเปลี่ยนเลยไม่มีอะไรบ่าวเลยดีค่ะเมงลี่ก้าชิบาร์เออุลีเออพูการ์โรฮูก้าเมียวเป็นเลยมาเลทโนนี่เลยพูการ์โรเองเนี่ยมาชีเลยตัวก้าตีบีโร่มาเจ้ามาบูลูสบายเลยตั้งแต่มาลีก้าพี่มิวซาทีมาหัวละไอ้ยังไงก้าทีมาเวนนี่ด่าละลูอุทิศจงก้ามีเลยดอเมงลี่ก้าจะมาดีกว่าเจ้าด่าก้าตั้งแต่เราเป็นชิบาร์ดีเลยอุยเจ้าหนุ่งอ่ะจะมาเชียงงมาในบารีนี่บ่าวจะมาคู่เราดมีเบียสิอุลีรู้ก็ลากาจิ้งหุ่ยมีอาเป็นเนอหมู่ส่งเท่าแลนอ่ะพูดข้าก็ยายละมีอาเราก็รออาณาบารีลูสุบารีดีค่ะอุทิศจ๋อเลยมีหน้าหูเปลี่ยนไปบีรอตุรุปีเดข้ามาเลยชาลาเวมาปีเดข้ามิวเลยมียาหูเวแต่เมอุลีก็รออาคาจิ้งหุ่ยกูยี่จีเรลูตบอมท้าบ่าวเป้มูมิโอมโซแม่เนได้พิจารณาจีเนดาบาเบแต่พัดแรงอะไรแต่ยามมันกันยาวลุสู้ยากกุญย์เลยตัวบาลุสไลบาร์เดดีค่ะเมิงลีก้าแต่เงี้ยไม่น่าพิจารณาบีโร่ในบ้านอู่เย่ฮอริลูตามุมาอุลิสต้องเท่าเสียก้าบ้านมีลูเดือดเลยแต่ยังคงมีเนบีเบลุสระกาดบาร์เดดีค่ะอุทิศจงก้าเงี้ยเปลี่ยนไปบีโร่ปลายดูเย่ที่มีจักรโร่ที่ตั้งเงี้ยลูเบที่จาราบอลีอุลีเทนาการ์โรชินีบาร์เอลูสูบาร์เอที่ขนาดเวมาเวอารมณ์ตรงชีลาเรตันเน่ตมีเอไม่รู้จีริตเปล่าหรอกปีจะมากเวลูอาตันขัดเดจายาราเจ้าเมิงลีเล่แต่ด้วยงูเลียนจอบยิ่งเวนตัวบาร์เอที่นั่นดอเช่นลูเวเปียนทัวร์ลาลียาอุทิศจงก้าอ๋อมาเจ้ามาเรอพัวสุราลาลูมีมีอะไรบาร์เอที่ข้าเมิงลีก้าฮอบาร์เออุยเอพิจูเมดูฮาเลจะมาได้อย่างเป็นสิเดลุสุเรกาอุทิศจงก้าเสียมเขาในฮันเน่โอ้ตาหน้าเสียก้าวในด้าลุเปียวสุบารีท่านนี่รออุลีเปียวลุสุยโนอคูพันนาเรตุก้าลุมาตาพูลาลุมีไรบารีที่รออุทิศจงก้าอุลีเอตบัวยาสุยโนตูดามเอ็มเทมูลุสุบารีที่รอเมิงลีก้าท่านเน่ปูดาเดลุอุลีเทนเลลุเปียนเลมิมยามารีดีค่ะอุทิศจงก้านั่นแม่กูรอมาตีบุตั้งไงมาเอะปีรอเลยบาดว่าเจ้ามโลถ้าเราดาวมาเยียสัสสตาไลเลสุรากุเลยอุเลมาตีบุลูเปียวสุบารีดีรอไม่งั้นเลยก้าอันเหงื่อเปียวไรบีถ้าส่วนนั่นแม่มาตีรออาขัดตาไปอุเย่พันลูเลยมีบาดมาล้างลูมีเมียมาเรดีรออุทิศจงก้าอุเลก้าพันบุลารามาโมเบกเวแม่เนได้ตียายอะคุลูมิวอะพันแค่ในยาเรลุงเอโกตอนนี้นี่เนี่ยจำพันบิดอโล่งลงผู้บ่หลุสบารีทวีเมื่ออุลีเปลี่ยนได้นั่นเมื่อกูเล่นไม่ตีบูพระเจ้าตัดเดชสุรากูเล่นไม่ตีบูเพื่อการแม่เล่นไม่ตีบูสุรอพลูชามเล่หลุมิงลีก็ไม่เปียมาเลยทีรออุทิศจงก้าทีรู้กูพระเจ้าตัดเดชสุรีเจ้างาโรตัดเดชลูกูแรงอ่ะพูนเปียมาเบะอากงเซนตียาเลยเมื่อหลุเปียไรบารีทีรอมิงลีก็ทวีเมื่อตัดเดชลูกูชามดุยเบเน่ปลุมยามีมาเลยลูมีมีมีมาเลยทีรอมาอุทิศจอเลยแต่เดือดก็ชาวจามามหัวเบ้กว่าเมิงลีเดียวเบ้อาตากาเลยฮอริยาเมิงลีรู้ยาอาตาลักเบ้ชินเอโอเมลูสุเรคาเมิงลีก็มีลมพิวตัวบีอะลูแต่ดากาเมิงลีล่ะอามลีพยายีอูกาปลุมยามตีเดเลยลูมีไรบาร์เลยทีรออุทิศจอก้าเมิงลีลูตาสุยาเลยทุไลเดทแห่งอาวุจิโรชาวจานีบาลาคงอาบลานในปีส่งมาเรียบทวีเมตุกาชีพผสมกาสุเยชงจีนากาท่านในชาวนิโรมังบ้าแห่งอาเลตุเยเอ็นนาวพิกาลุยยี่ลุลุมีนายดอไลลามามังเจเนอด้วยแต่แม่เมงลีกาเลจะก้าวยาวีสุบิโรนาวกานีท่านในด้าไซไลดาป่วยเช่นพี่ตีบายอลาบิโรแต่เด็กเงี้ยมากาดีคารุงาคู่บ่อเรความเมียนเนคบพนักลิวเลสีเดเนซีอันนี้บุญเลี้ยวดาวแปลงวิโรธทลายดีเลยลูกอุทิศจอเลยที่ยิงล่าเรตันเน
ตะลงจีนเปียวไล่บารีสกาสตงนาในเดียร์เนี่ยจะนอนเลยเอ็งเชียนตั้งเงมาเลี้ยวจีไรเลียตู้เย็นยานามาโรไอ้ขนาดมาเบงานนี่ขมยาอุดวัดรูมิวเทมไม่ยาบีเอ็นเอาจีเลียนเปียงเฉียนเลียชีเดียเมียนลงนี่ก็อยู่ตัวตัวตู้เย็นเมียนลงนี่รูมิวปิ้วจางจางเพื่อลาบีโรอะลูเราจะเผาจะมาเป็นเนี่ยเพื่อด่าเลยลูโอเฮบีแจมีหมอดูเลจ่าตัวบารีจันโอรุเลจะตีตีเลียชีเลียอุทิศจอกะจันโอเอพคงเลี้ยงจอบปูบีกูเดมังยิ้วจริงอาชีพขวะเมียนเมียนขั้นเสียมีเอ้ลูกบ้าบีเมียนเมียนลูเปล่าจ้าจันโอเลชีพขวะอยู่ปีดอกปีวารีอุทิศจอเลไม่เมียนนี่เลยตั้งเงี้ยมากลีกูชีอินเนี่ยมีน่าสุพยานปีเลียตัวมันเนี่ยขั้นมีจ้ารอเมิงลีกะเมียนลูกเมียอุพยานปีเอ็นเอาแต่พี่พี่อายุท่าไทยมารีพยาพยาจะมาเป็นเนี่ยพี่ตัวแม่ไม่ดีบูโลเมิงลีกะสุบารีทีรออุทิศจอเลเซมก้าวเนี่ยมีน่าเนี่ยตรีทามาบอกเมิงลีเอ๋ลูกขยุนันตัสวาสุบารีดีค่ะเมิงลีกะเอลีคุณมาพี่น้องมันทุเรศบ่าวอุลีรู้เย่จะมาพูนเบียวบารมีมันเบียวไปเมลีอุลีคุณเบียวไรเดชกาค่ะกูรังลาบิโรช่างจีนยาท่าดาวแม่ในดาวกูอุลีเย่จะมาเองนะเมก้ามาแต่ยี่ลูกขบารีจะน้องฮารอเชียงกูมาหนีเก็บบารีน้าดอมีบ้านยาตีซงบีดีก้าอภัยเองกูเช่าดารามจ่าตีบ่าวชาวดาลูนั่นล่าเราจะเรียกค่ะจะมาเลยทีแรกไปพิบิโรแต่ขาดเลยมอโตเป็นเนตแต่ขาดเลยมีเหตุการณ์สิ่งตัวบาร์เร่ฉันเองก็ทวดเด็กพิซิลีรีสิ่งมาอย่างชาบิโรสาเสียต่อเสียเวบิโรเปียนาเกบาร์เร่ที่รู้เนี่ยอัตโตจาราโรตูเนจมาเที่ยวเนี่ยเที่ยวเนื้อสีกาสาสุราลูมิวมีลงจินชิดใจลากเกจาบาร์เร่ที่นั่นโตจมากับเนื้อตาเปียมันดีเองตูก้าเตียนเยบิโรเอิงกูลาเร่ดีลูกเนี่ยเว้ยแต่ซาเนี่ยเย็นๆนี่พี่บีเอ็นเอาต้องลาเราจะมาเดียวเนี่ยเดียวลุงลุงจู่ๆพี่จะมาเลยแต่เนี่ยดีลูกพี่บีเอ็นเนี่ยโดนด้วยมาเว้ยตัวฮะจะมาสีกันในบีโร่แต่ซาเนี่ยเล่นพี่บีตัวเองเชื่อปัญหาเมื่อที่สุดเลยก็มาเดียวเนี่ยพี่บีเอ็นมาโย่ดีโร่น้าส่งด้วยเรียนยามาจะมาป้อมมาป้าชีในวิสุดเลยเจ้าลูจีส่งยานเนี่ยลิงอาเสียด้วยมาเว้ยตื่นตัวเจ้าอย่างหมู่เจ้าจะมากับโยโรตัวกาเล่ในช่วยลาช่วยเล่าลุนิบาร์เร่จะมาสิโกเล่ยิงอาลูมิโอในไร่มาลาโรเวเน่เมื่อที่สีมาเวสัจจานิบีเจ้าอย่างโนเมลูจายาเร่แต่เมื่อฮอริกามากาตู้ดีอยู่มาไม่บ่าวตัวกาไม่มาเลยเดียวบ่ายันนี้ส่วนโนกาลาตาที่ยงยงเน่มิโอเรียลาบีปูไลปันไลจาราเล่ไม่เนบ่าวดีรอจะมามาจะมาไม่มีรูปเพื่อเด็กเท่ากูเองอาลูจิโรโกเล่พูดไม่รู้มาเปล่าวะมาเปล่าเลยมาเพื่ออาคัดจงนี่เลยอุลีเย่ดีรอจะมามาดีรู้ไม่รู้อาคัดจงเลยเลยตู่ปอมาเกี่ยวหน้าทอดอเนี่ยทอดตาพี่เลยเลยเว้ยน้องสาวมารอเงาเดาเราดาวมายัดใส่ลายก่อนตีราอีเร่สูบีหูยาร้องอ่ะทำยาวเนี่ยเช้าตีนี่สีรอน้องพี่ตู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 ่เนี่ยทอดลายอุลีเย่ท่านเนี่ยจะมาเลยสู้ชงเห็นน้องน้ากันในเช้าบีท่านเนี่ยทุ่มลงลงนี่รู้คู่แพ้ขยันเลยลูกาเล่เมื่อที่รู้ว่าเอ็มบักการีเปลี่ยนละได้เซ็นตัวละบ้างไหมลูกาเล่ฮอลลูโก้เล่มลูรามติบ่าวูโลสบายเลยเฮ้ยประตูร้องสบิโร่เชดูตัวมาจะมาเล่ช่องไหนกันอีทว่าลาบิโร่ปะเข้าหน้าอูท่านเนี่ยจะอาศัยดาบ้างไหมอุ้ยท่องจะมาอูเล่จะมาไม่เจ้าบ้างูสแตนได้ยามาอูเล่จะมาไม่เจ้าบ้างูตุ้มยาตาเปียวตุ้มีเปียวพี่สี่เดียวลูเดียวกระเป๋าบอกกับเจ้าเกวตัวเมย์ส่วนจะมาจีนะบ้างไหมไก่จะมาเอาแผ่นเงินแผ่นมาเราอุ้ยจะมากูจะมาอับบาบีดูธนาสบวยพิสูบีดูงูจุ้ยเลียสิจ้าบาร์เร่ดีรออุทิศจอกะอ๋อถ้าเธอดูมันได้ยี่กูจะคู่เราไม่อยากเอาเมย์ลูสุเรียค่ะไม่งั้นเลยก็โอเคไม่บาดเสียลูเปลี่ยนเลยพิสูบาร์เร่ดีค่ะอุทิศจอกะมองบ้านกูทุเรียดเดียวงาโก้เป็นน้ำมาหัวท้าตัวเลยพิบพิบบ้าอุ้งลูไม่บาร์เร่ดีรอไม่เงี้ยก็ประตูมาเปรอมามาชาร์ดูในเนียมาว่าท่าไรบาบิเช่ดีดวดดอกใส่ชายาบาร์เร่ตัวรถตะลงชายนาวมันดูในมาวูโลสบาร์เร่ที่นั่งมารออุทิศจอกะตัวเราบาบิตั้งเงี้ยมาเออุลีตีบาบิท่านในรออุลีตคู่เบียวยาวเมย์ฮอร์รี่จังโง่จุดตัวต้องอยากไปตีเนาะฮอร์ร่ากะอุยยังไม่สวยกูเดินมาเนี่ยอุลีรู้เว่ยชงจีใส่ชายาบาร์เร่ดีจังโง่รอน่าลงมือสีเนาะจ้าเรียมเขาละเก๋
ูเลือดตัวไล่ออกมาเลยพิสูจน์ไปเช่นยี่เด็กนี้จะนอนรูทว่าแค่จะบีเอ็นเอาเล่นเล่นกูยาวเด็กค่ะอูทิ้งจอเลยสี่เด็กกูมีนี่ได้บีเอ็นเอาเป็นอะไรกูเดี๋ยวมามาได้ยี่ห้าที่จะแข่งเสียพี่ตาเนี่ยจะมาพามาสูบไปเลยดาวูขมยังเอ็งเอาตัวตาลูมีมีมาเลยทีรอจะนอนกันเลยฮะปลุกมีมีเลยดาเลยเอ็งเอาระบบยาลูพิสูจน์เลยค่ะอูทิ้งจอกะมันอ่อนเนี่ยสิยี่จูกะสุยาลักษาสาเร่ปเลยมูดามหอบูบยาจูกะลูกพ่อตัวเร่เทเนตูโอลูกเป็นไหนเน่ปีโรดีมูมามาแต่ยี่กูมาพ่อเป็นเน่มองเจนลูกเก่ามาเอ๋ยยาแต่เป็นเม่ถ้าแกจะดีใจเนาะมันลูกนายบูบอลูสวาเร่กาตมามองเส้นงาโรไอพี่อันนี่ราจาวจนรู้เลยตูโกะตัวลิ้นนุยยาบาเร่มอดอกากะมูยาเป็นงาทว่าแกบีสานอยะแลนซงตูยาวเด็กค่ะอูเทนจอเล่เองกูมามองดีไปเนี่ยชื่อเนี่ยอุดมพี่เองกูมองดีไปเลยอุดมพี่เองกูยาวเด็กค่ะตู้เส้นเดียวยาราเจ้าอุเทนจ๋อเลยอจูเจ้าเนี่ยดีกว่าอะมู่มาไม่กวนทบบัวด้วยเฉลี่ยกูอะจำไปเลยยาอุดมพี่เลยอุเทนจ๋อเปรียบยาเลยเฉลี่ยดีกูวันเมียสวากุยทับไปเลยเองกูเปียยาวเด็กค่ะมาโร่สัตว์นายทูยพี่บีจันโรเลยชิมูชูบีเอ็นเอาในเลซากูมีเชื้อสวาซาจับไปเลยจันโรเลยตอนนี้เองเอาทำมาเองทำยังไงแต่ขณะมีสกับโยสุบีเอ็นเอาอะพอถ้าดูจะตัวเลียอุทิจอกะตู้เย็คเรียมมาเนี่ยใช้สวาเอ็บโยเลียชินีลาโอตุยมียาบาร์เรอุทิจอกะอะมูกิสาเยจีเอค่ะทำเองกูเล็กเอาเอียกูเล็กเอาอันเองเงียบประมาณนั้นมาทำไปชินีจะเป็นเมเลอะมูไม่ชินเอค่ะยังไงอะมูกิสาปีนี้เนี่ยค่ะยังมาโรอะลูกแม่ปีไม่ทันเนี่ยอะมูยาชิบาร์เรยันเองงานไหนทบีเลยค่ะอุทิจอมท้าดีราเจ้าจันโอเล่ตู้เอกูปงโนบิโร่เป็นอะไรเสียจีไอ้ราจีลาบยางานไหนชินีบีโร่เปลี่ยนไปเลยดีโรมาอุทิจอมเล่ไอ้ยากันนี่ท้าลาบิโร่ไม่กันเนี่ยไอ้ไรด่าไอ้เบียวตัวเร่กูเดมังเย่โร่สบายเลยดีโร่จันโอกะไม่กันเนี่ยไอ้ลูตาโตโร่เลยบ้าโนมาหอยโน่มันเนี่ยพี่มันเนี่ยจะมาเบ้โนมาลามันเบียวเดบูนี่เปล่าจู่ดูเพลอบยันชามาเลยลูกไม่ไล่ไปเลยทีรออุทิจอกะเก้ทีนี้ยันเลยไปยันชามาเลยลูกสบายเลยทีน่าจะนอนรอเลยตอนเด้งโอไอ้นี่ยันพี่น้องเมย์จะมาเปลี่ยนยาตอนเด้งอ่ะเป็นเนี่ยมองยันโอ้ยกิสามาปีเดียวเป็นเนี่ยลูกสบายเลยทีก้าอุทิจอกะกิสากับปีบ่าวีด้วยลูกยันชะการอมองจีนลูกผู้เป็นมหัศลาลูกไม่ไล่ไปเลยทีรอตอนเด้งอ่ะฮักไปเลยถ้าก็รอถ้าบอกลูสุดเลยค่ะอุทิจอกะถ้าเป็นแม่เลยจะนอนสงสารเท่านั้นลูกยาเลยเช็ดด้วยอารมณ์งูอุติงเพโกเปียบีบาบีดีอาริโกอ่ะเท่าท้าเปียบีดอเชียวเองเลยลูกบาลีเมย์สิชาบาลูสุไลบาลีดีค่ะทอดดิ้งอ่ะสิบุเรมูยาเน่นี่ยามาจับมาละมองเย่ลูมีเลยค่ะอุทิจอกะอารมณ์ไม่ยงจีมูจีเรมูยาเน่สิชาบาโดยจะนอนเปียบีโน่ลูกแค่บาลีลูสุไลบาลีทีโรมาตัวเดินเลยถ้าพี่เองเลยปีบ่ายออกมาเองเออทอยสนาการอกิสาอารมณ์ปีจีมาเวเปลี่ยนจากสีเจนาเวสาบูตาบูเนี่ยนิบุทัยมูตาวิงการอบามาอาณาบุมลูบาบูโลสุบารีทีก้าอุทิจอกะอุดมเพกุรอจันโอจังส่งเปียวปีบ่ายดอจันโอโลเจเน่เช้ากลิ้มไม่กวนต้องลีกวนเราไม่ไรเองลูบิดาวะทีตัวเลยจันโอเอตาวิงทาวาโลสุบารีทีโรเน่ญาติธรรมเองสาตอกบีเดะคะจันโอโรเล่ช่วยสานอมญาสวาพยาจิโกตัวยอกปูเมียวจาบีเดะนาวญาชินายกวยเฉยมาบูดาตุสิงเกเลียดอเดนเล่อูทินจอยเอไอเทโกงวยสักกูเตียรันต้งฉะอะตินแทบีไลบาเรยะทาบอมาเนียไทงิเมียยาชิบีเดะนาวอะฉิงซ้อตีราเนดุติยารันเปียวเปซายงโกวินเกจาบาเรอูทินจอกะ4นาทีตะลงโกตอกบีเดะนาวกันกาวโลกูติมองยีดาบิเมจุโดเจซูเตียเมลูเตียวดอရှိရဲ့လို့ဆိုပါတယ်ဒီခါကျွန်တော်ကလည်းဘသူ့ကိုကျေးဇူးတင်ရအောင်ပါလဲဗျခမည်းရဲ့အစွမ်းကြောင့်ပဲအမှုပေါ်လာတာမဟုတ်လားလို့ပြောလိုက်တော့ဦးထင်ကျော်ကကျုပ်ကျေးဇူးတင်တာကတခြားသူမဟုတ်ပါဘူးမိုးပေါ်ကမိုးနှက်သားပါလို့ဆိုပါတယ်ဒါကြောင့်ကျွန်တော်လည်းနားမလဲတဲ့ဟန်နဲ့ဗျဘာဖြစ်လို့လဲလို့မေးလိုက်တော့ဦးထင်ကျော်ကကံကောင်းထောက်မှကျွန်တော်လူတတ်မှုဖြစ်ပြီးတဲ့ကကျုပ်တို့ရောက်လာတဲ့နေ့အထိမိုးနေနေမှမရတော့ကျေးဇူးတစ်ခုပဲပြောမိုးတာကြဲကြဲလေးရွာရင်နှင်းစီပွင့်ကလေးတွေရောသပင်မာရောအနှဲ့ရမှာမဟုတ်တော့ဘူးအစပေါ်ကျင်တော့ဘာမဟုတ်တဲ့နှင်းစီပွင့်ကလေးကစားပြီး
အမှုပေါ်ရတယ်ဗျာအင်မတန်ထူးဆန်းတယ်လို့ဆိုပါတယ်ဒီအခါကျွန်တော်ကပန်းမွေုံတွေ့တိုင်းမိမဖြစ်ရမယ်လို့ခမရဘလို့ပြောတယ်လို့မိတဲ့အခါဦးထင်ကျော်ကအနေနဲ့အများကိုတော့ယူရတာပေါ့ဗျပန်းဆိုတာကိုမိမတွေကသာပို့ပြီးတော့ကြိုက်ကြတယ်မဟုတ်လားဒီတော့မြေပေါ်မှာတွေ့ရတဲ့ခုံဖနက်ရအခွက်ကလေးတစ်ခုကမိမဖြစ်ကြောင်းထောက်ခံနေတာကိုဗျဒီတော့ပဲမိန်းကလေးတယောက်လို့ကြုတ်ယူစားတယ်ဒီနောက်အရက်ငါးပြင်းမြင့်မယ်ဆိုတာကတော့စံချီမြင်တွေညီးပြီးကြံရိတ်ခဲ့တဲ့နေရာနဲ့မြေကြီးနဲ့တိုင်းပြီးတော့ကြည့်တာပေါ့ဗျနောက်ပြီးကြုတ်ရဲ့အရက်ကငါးပြင်းဆဲလက်မမြင့်တယ်လို့ခမ ्या ကိုကြုတ်ပြောဘူးတယ်မဟုတ်လားကြုတ်ကသွားလိရာပေဒံဆောင်ဖို့မလိုဘူးဗျကြုတ်ရဲ့အရက်ဟာပေဒံပဲနှာခေါင်းဖျားအထိဘလောက်နှဖူးကြတော့ဘလောက်ဆိုတာဟာတလက်မထပ်ပို့ပြီးတော့မလွဲအောင်ကြုတ်ခံမနိုင်နဲ့လို့ဆိုပါတယ်ဒီတော့ကျွန်တော်ကလည်းဟုတ်ပါတယ်ဗျာမှန်ပါတယ်လို့ထောက်ခံလိုက်ပါတယ်သပင်မှာကမိမသပင်နဲ့ယောက်ျားသပင်ခွဲနိုင်သေးလားလို့မေးလိုက်တော့ဦးထင်ကျော်ကခွဲနိုင်တာပေါ့ဗျာပျော့ပြောင်းနှူးညံ့တဲ့နေရာမှာအလွန်ကွာတယ်သပင်အပြားမှာကွာတယ်အသားလေးကိုဝင်ပြီးစီယူကလေးလိုဖြစ်နေတဲ့အမြင့်မှာကွာချတယ်ဒါပေမဲ့ဒါတွေကအင်မတန်တိမ်မွေးတဲ့အချက်တွေပါလားကိုတင်မောင်ရေဒီ hari ကဆရာဝန်တက်ကိုတင်ပူးတဲ့သူတွေမှဒါဟုတ်နားလည်နိုင်တာလို့ဆိုပါတယ်နောက်ပြီးတော့သပင်ကတထောင်တသာလောက်ရှိတယ်ဆိုတဲ့အကြောင်းကတော့ခြုံမာညီပြီးတော့ကြဲရိတ်ခဲ့တဲ့သပင်တွေထဲမှာအရင်ကနေပြီးတော့အဖျားအထိသပင်ချီတမြင်ပါနေတာကိုနောက်ပြီးတော့ကျက်ဆံမီအမျက်ချထားတတ်တဲ့မင်းကလေးရဲ့သပင်ကအကောက်ကလေးတွေဟာတစ်ခုနဲ့တစ်ခုအင်မတန်ညီညာညာရှိတယ်ငကိုသပင်ကောက်တာနဲ့မတူဘူးလို့ဆိုပါတယ်ဒီတော့ကျွန်တော်လဲမင်းကလေးကတုတ်တုတ်ခိုင်ခိုင်နဲ့ခွန်အားပလာကြီးတယ်ဆိုတဲ့အကြောင်းကိုတော့ဘလို့များသိတယ်လဲလို့မေးလိုက်ပါတယ်ဒီကဦးထင်ကျော်ကဒံယာကိုကြည့်ုံနဲ့သိနိုင်တော့ဘောကိုတင်မောင်ရဲ့ဘဲဘက်လက်နဲ့ထိုးတယ်ဆိုတဲ့ဒံယာတော့မှလက်ဝဲဘက်ညှက်ရိုးအောက်အသားပုံထဲမှာငါးလက်မှခွဲခန့်ဝင်သွားတယ်ဆိုတော့တော်ယုံတန်ယုံလောက်နဲ့မရဘူးဗျပြီးတော့လဲအသွားဘက်ဟာကြောဘက်ကိုလှည့်ပြီးတော့နေတာတွေ့ရတော့ဘဲတန်တဲ့သူတစ်ယောက်ဟာအနောက်ကနေပြီးတော့တအားထိုးလိုက်တယ်ဆိုတာကိုကျုပ်တော့တထေချာတွက်ချက်လိုက်တာပဲ။ဘာများလူသေးလဲလို့ဆိုပါတယ်။ဒီတော့ကျွန်တော်ကအလုံးမဲ့အံဟောတဲ့ဟန်နဲ့ဂိုင်းပြဒါရီထားလိုက်ပါတော့။ဒါနဲ့မတန်းကြီးဟာခမားထင်တဲ့အတိုင်းဘယ်တန်ဖြစ်ရမယ်ဆိုတာကိုဘာလို့ပြောနိုင်တယ်လဲလို့မေးလိုက်ပါတယ်။ဒီကဦးထင်ကျော်ကကျုပ်တို့ရေတောင်းပြီးတော့တောက်တော့ကျုပ်ကရေခွက်ကိုကြချင်အောင်စောင်းလိုက်တဲ့အခါမှာဖြုံးကနေသူ့ရဲ့ဘဲဘက်လက်နဲ့လှမ်းပြီးတော့ဖမ်းလိုက်တာကိုခမရမမြင်ဘူးလားရုပ်တရက်ဆိုရင်တော့ဘဲတန်တဲ့သူဟာဘဲလက်နဲ့ညာတန်တဲ့သူကညာလက်နဲ့ဖမ်းတတ်တဲ့ဓမ္မတာပဲမဟုတ်လားလို့ဆိုပါတယ်ဒီတော့မှကျွန်တော်လဲဩလက်စားတော့အဲ့ဒီတော့ကရေခွက်လွတ်ကျသွားတာကခမရတက်တက်ညံစင်ပြီးတော့လှုပ်လိုက်တာကိုဗျကျွန်တော်ဖြစ်တော့အခုမှပဲရှိမိတယ်ဗျာအားလဲအားပါရဲ့လို့ဆိုလိုက်ပါတယ်ဂိုင်းမရှင်းလင်းတဲ့အချက်ဘာများရှိသေးတယ်လဲတဲလဲရက်ဆက်တဲ့တငင်မာလေးဗျာဒါပေမဲ့လေဒီလိုဟာမျိုးနဲ့ပတ်သက်လာတာကမိမဆိုတာကရက်ဆက်တာမျိုးပဲကိုတင်မောင်ရဲ့ပြီးတော့လေသူ့ရဲ့ဇလန်းကိုပြောပြလို့ကျို့တို့နားထောင်ရပြီမဟုတ်လားသားပြို့သမီးပြို့တွေကိုလိုက်ပြီးတော့ဖျက်ဆီးနေတဲ့ဒီလိုအကောင်မျိုးကိုတော့အခုလိုလှုပ်လိုက်တာကျို့ဖြင့်သဘောခတ်ကြကြပဲလို့ဆိုပါတယ်ဒီနောက်မှာတော့ယထားထွက်ဖို့အတွက်အချိန်နည်းပြီဖြစ်လျာပထမခေါလောင်တီတန်ကိုကြားလိုက်ရတာကြောင့်ကျွန်တော်တို့လည်းပျော်ပွဲစာရုံထဲကနေထွက်ခဲ့ကြပါတယ်ကျွန်တော်တို့ကပြည်မျိုးကပြန်လာပြီးရဲ့နောက်15ရက်ခံကြားတဲ့အခါဦးထင်ကျော်ကရှင်းနေဦးသိန်းဖေထန်းကနေကျင်းနဲ့စာတစောင်းကိုရရှိလေရာအဲ့ဒီကျင်းနဲ့ကမောင်ကျင်းကိုဆက်ရှင်ရုံးတို့မပို့တော့ပဲအောက်တရားရုံးကနေပြီးတရရှင်လွတ်လိုက်ပြီဖြစ်ကြောင်းရိုက်ကြားလိုက်တဲ့ကျင်းနဲ့စာပဲဖြစ်ပါတော့တယ်ဟုတ်ကဲ့ပါခင်ဗျာအခုလိုမျိုးအားပေးနှားထောင်ကြတဲ့အတွက်အထူးပဲကျေးဇူးတင်ရှိပါတယ်နောက်နေ့ဒီမှာလည်းဇလန်းကောင်းတွေကိုတင်ဆက်ပေးတော့မှာဖြစ်တာကြောင့်subscribe နေပြီးစောင့်မျှော်အားပေးနားထောင်ကြပါအောင်လို့ပြောကြရင်းနဲ့နှုတ်ဆက်လိုက်ပါတယ်ကျေးဇူးအများကြီးတင်ပါတယ်ခင်ဗျာ